সকাল 9টা বাজে, এখনো ঘুমিয়ে আছিস অপদার্থ। কাজ কাম কিছুই তো করিস না, আর কতদিন বসে বসে খাবি ফ্রিতে? সারাদিন তুই তো ঘুরেই বেড়াস, ঘুরে বেড়ানো ছাড়া তোরা কাজ নাই? ও হো হো হো, দেখো মহারাজ রাগ করেছে। जिंदगी च कदे कोई आए ना रब्बा, आए जे कदे ता फिर जाए ना रब्बा। देने सी जे मैनू बाद च हंजू, ते पहला कोई हसाए ना रब्बा। जिंदगी च कदे कोई आए ना रब्बा।